잦은 기침, 가려증과 피로감, 자주 쉬는 한숨, 호흡곤란 등의 고통에 해당되시나요? 그렇다면 당신의 폐가 빨간불을 켜고 있을지도 모릅니다. 이 영상을 보면 여러분의 폐 건강은 확실히 좋아집니다. 안녕하세요. 하늘건강연구소의 이승윤 원장입니다. 폐는 우리 몸속에 들어있는 가장 큰 기관이며 호흡을 통해 산소를 얻고 나쁜 이산화탄소를 밖으로 배출하는 역할을 합니다. 또한 폐암은 초기 발견이 쉽지 않고 말기 때 증상이 나타나기 때문에 생존율이 15% 정도로 굉장히 낮으며 수술과 항암 치료를 받더라도 재발할 가능성이 높아 처음부터 폐 관리를 잘 해주어야 합니다. 조금만 주의를 기울이면 초기 증상을 발견해 폐질환이 생기거나 악화되는 것을 막을 수 있으니 폐가 안 좋을 때 나타나는 증상에 대해 알아본 후 폐를 건강하게 하는 방법까지 알아봅시다. 폐조직 손상에서 오는 증상. 첫 번째, 잦은 기침. 2주 이상 지속되는 장기침이나 가래기침. 두 번째, 호흡곤란. 호흡할 때 숨이 찬 기운이 느껴지는 경우. 세 번째, 피가 섞인 가래. 기침을 할 때 피가 섞인 가래가 동반되는 경우. 네 번째, 가슴 압박. 다섯 번째, 뼈 통증 등이 있으며 폐기능 저하로 오는 증상으로는 첫 번째, 체중 감소. 두 번째, 천명, 쌕쌕거리는 소리가 들리고 이전보다 숨이 가빠진 경우. 세 번째, 힘든 수면 등이 있습니다. 그리고 폐기능 저하 상태가 오래되어 산소를 못 받았을 때는 첫 번째, 피로감, 뇌로 가는 산소 공급에 문제가 생겨 나타나는 경우. 두 번째, 피부 트러블. 세 번째, 자주 쉬는 한숨 등의 증상이 나타나며 폐와 심장순환이 안 될 때는 몸이 자주 붓는 증상이 나타나게 됩니다. 이런 증상들이 있을 경우에는 폐질환을 의심해 보아야 하며 무심코 지나치게 된다면 만성질환과 질병으로 이어질 수 있으니 뒤에서 알려드릴 폐를 좋아지게 하는 확실한 방법을 통해 폐 건강을 지켜보시길 바랍니다. 폐를 건강하게 하는 방법 첫 번째는 매운맛 음식 먹기입니다. 폐를 건강하게 하기 위해서는 건폐대장 기운을 좋게 해주는 매운맛의 음식을 많이 먹는 것이 좋습니다. 식사 때는 매운맛을 먹으면 위산 분비가 억제되고 위장 연호 운동이 약해져 소화가 잘 안 될 수 있기 때문에 식사 시간을 피해 빈속의 매운맛 식품이나 차 종류를 드시는 것이 좋습니다. 식후 3시간 후 공복 상태에 먹어주세요. 매운맛의 대표적인 음식으로는 현미, 율무, 고추, 마늘, 무, 배추, 생강, 계피, 양파, 겨자, 와사비, 고춧가루 등이 있습니다. 이 음식들을 매번 챙겨 먹기 힘들다면 혈액을 맑게 해주고 노폐물 배출, 장내 독소를 해독해주는 균 영양이 풍부한 음식인 곡식 위주의 생식을 권합니다. 더 자세한 곡식 생식 내용은 위나 아래 링크를 통해 확인해주세요. 폐를 건강하게 하는 방법 두 번째, 호흡은 깊이 코로 하기. 이는 폐를 살리는 호흡법으로 호흡을 입으로 하면 폐가 차가워지고 나빠지기 때문에 입이 아닌 반드시 코로 해주어야 하며 호흡은 길게 해주어야 폐 기능이 좋아지게 됩니다. 폐 쪽 기혈 막힘을 뚫고 폐 기능을 확실히 좋아지게 만들고 싶다면 신체의 나쁜 기가 가장 많이 쌓이는 배 부위를 지압해 주는 것인데요. 이는 막혀있던 기혈을 강력하게 뚫어주고 기혈순환이 원활해지는 데 도움이 되어 폐 기능까지 좋아지게 되는 것입니다. 배지압 방법으로는 농구공이나 축구공 같이 높이가 있는 둥근 물건을 배 밑에 깔고 엎드려 배지압을 해주면 되는데 배꼽 오른쪽 1cm 옆자리를 매일 1회에서 2회 20분에서 30분 이상 해주면 기혈 막힘을 뚫을 수 있습니다. 큰 공이나 둥근 물건이 없다면 야구공이나 테니스공 같이 작은 둥근 물건을 체기에 올려 높이 조절을 해서 배지압을 해도 좋습니다. 이때 배지압 자리가 너무 아프다면 가슴과 무릎에 쿠션을 두고 엎드려 주세요. 폐 좋아지는 또 다른 지압법은 손반사구 폐자리를 지압해 주는 것입니다. 위 영상과 같이 엄지와 검지의 뼈로 지압해 주는데 아픈 분들은 더 많이 만져 풀어주어야 합니다. 마지막으로 팔의 곡지 척택자리를 지압해 주는 것인데요. 팔을 접었을 때 살짝 들어가는 곳 위와
바로 옆 일자리를 자극해주는 것이 폐를 좋아지게 하는 데 도움되는 지압방법 중 하나입니다. 이미지처럼 손바닥이 바닥이 아닌 몸으로 향하게 한 뒤 다른 한 손은 주먹을 가볍게 쥐어 앞의 두 자리를 같이 때려주면 됩니다. 위 영상에서 보는 것과 같이 1번, 2번 자리를 1분 이상 지속적으로 때려준다면 폐 건강, 면역력 강화에도 효과적입니다. 폐를 치유하기에는 많은 노력이 필요하지만 앞에 알려드린 음식과 지압으로 미리 예방하고 관리해 준다면 죽어가는 폐도 건강하게 살릴 수 있다고 확신합니다. 더 자세한 상담이 필요하다면 하늘건강나음터 카카오톡 채널로 문의해 주세요. 시청해 주셔서 감사합니다.